Yes, James. I will receive the financial report. 謝，謝。 Excuse me? Sure. It's our pleasure working with you too. Thank you. Have a good one. 加油！你又成功了。 請進。這樣沒有問題了。 謝謝黃總，要不是你有及時發現這個錯誤， It's okay. 先這樣吧。謝，謝。 黃總還需要什麼嗎？ 哦，沒事，謝謝。今晡日還會哦，表現都毋會差。會滿5隻月了呢。𠊎啊，係感覺異輕鬆哦。喂，老公哦，𠊎同你講哦，這下細人仔肚屎裡肚停動了啦，會產人哦。𠊎係頭一擺，真希望美麗啊！等一下下班，𠊎等共下去看細人个東西，好無？嗯。